హాయ్ అండి, నమస్తే. వెల్కమ్ టు సూర్య ఫ్యాషన్ మాల్. ఈరోజు మనం మ్యారేజ్ స్టేషన్ పోతున్నాం. స్పెషల్ ఐటమ్ తీసుకొచ్చాము. ఏంటంటే రెడీ బాబా మష్రూమ్ కాటన్ అండ్ మష్రూమ్ షీక్ అండి. ఫ్యాబ్రిక్ ఎంత స్మూత్ గా ఉందో, డిజైన్స్ కూడా అలాగే చాలా కొత్తగా ఉంది. మీరు ఏ కలర్ చూసినా చాలా ఫంటాస్టిక్ గా ఫ్యాబులస్ గా ఉంటాయి. చాలా కొత్త కలర్స్, బ్రైట్ గా ఉంటాయి. ఎవరు పెట్టుకున్నా కూడా అందంగా కనిపించేలా ఉంటాయి. కాటన్ లో ఇంత డిఫరెంట్ గా కూడా ఫ్యాబ్రిక్స్ తయారు చేస్తారు అన్నట్టు ఉంటుంది. ఇవన్నీ సమ్మర్ కోసం స్పెషల్ గా మ్యారేజ్ సీజన్ కోసం వచ్చాయండి. మష్రూమ్ సిల్క్ లో ఎన్ని మోడల్స్, ఎన్ని కలర్స్ ఎలా ఉన్నాయో, ఇలాంటి కలెక్షన్ కావాలంటే ఖచ్చితంగా రావాల్సిందే సూర్య ఫ్యాషన్ మాల్, షాప్ నంబర్ 161, తాడతాడ రాజమండ్రి.